呢几年人人都提倡健康饮食，多菜少肉。不过好多人对素食仲系觉得好斋，而拒绝尝试。今次我带大家嚟到呢间素食餐厅，唔单止菜式好新颖，仲好超添。就正如老板话斋，食汉堡唔一定要有肉，食意粉唔一定配大虾。红菜头薯仔沙律，先嚟一个红菜头薯仔沙律，红色配绿色，卖相已经好吸引，食落仲好清新添，加上老板自制嘅酱汁，劲开胃啊！黑松露芝士野菌薄饼，由意大利引进嘅黑松露酱香喷喷啊！饼底加上菇菌同芝士，味道层次分明，饼底又够脆口，一试难忘。印度马萨拉咖喱豆腐饭配香烤沙爹杏鲍串，哇，个名咁长，味道一定好丰富啦，而且一啲都唔觉得自己食紧素啊！浓郁嘅咖喱味配埋沙爹烤菇，真系 yummy 啊！红菜头扒芝士汉堡，呢块素汉堡扒系店家用豆腐等材料泡制，食落唔会好似平时食到嘅汉堡咁肥腻，真系超中意呢个素 burger 啊！芝士菠菜墨西哥咸饼，咸饼烤得酥香而唔会有丝毫嘅油腻感，里面仲塞满咗浓郁嘅芝士同菠菜，好香口啊！